짜잔, 본자 강림. 오늘은 붕괴 서드. 어제에 이어 22장 보도록 하겠습니다. 드디어 후카랑 그 키아나랑 브로냐 만나는 거 드디어 20장 볼 때부터 만난다 해놓고 21장에서 후카 보여주고 드디어 만나는 거지. 이래놓고 또 과거 가는 거 아니겠지? 약간 두려움에 떨면서 한번 시작해 보도록 합시다. 어디 갔지? 자, 여기 있다. 자, 터치하여 게임 시작. 이번엔 만날 수 있는 거지? 출격! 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 나와 함께. 슝! 오늘은 좀 짧네? 아무도 예상하지 못한 곳에서 제8사도가 탄생했다. 건강하고 강력한, 거기다 우수한 붕괴 에너지 적합성까지 갖춘 그야말로 완벽한 신체이다. 가장 의아한 점은 본디 이 몸에 존재했어야 할 영혼이 존재하지 않다는 것이다. 본래의 주인이 신체를 떠난 덕분에 붕괴가 만들어낸 의식은 손쉽게 몸을 차지했다. 아, 이것도 오토가 또 짠 거야? 또 오토야? 죽음의 문턱에서 돌아온 후카도 모든 것이 다 제 손 안에 있다고 굳게 믿는 오토도 여전히 전우에게 호의적인 케빈도 예상하지 못한 것은 붕괴의 적인 자신들이 제8일자를 천명의 생명 유지 캡슐 안에 있는 후카의 몸에서 깨웠다. 아, 오토가 몰랐구나. 미안하다. 너무 또 넌 줄 알았어. 그러면은 그냥 저 뭐냐 8율자라고 벌써? 1, 2, 번개가 3, 그 다음에 얼음으로 4, 그리고 그 별의 율자가 5였는데 6, 7은? 뭐 일단 오케이. 얘네 셋으로 드디어 오랜만에 반장과의 재회를. 눈물겨운 재회. 随分と時間がかかりましたね。待ちくたびれましたよ。 하이. 記憶の数はそう多くありませんし、案内人をわざわざ手配したのに、どうしてそんなに時間がかかってるんですかね。おや？驚いてます？ 이 정도로 커졌으면 놀랄만한데. すみません。サプライズでもと思いまして。まあ、少しやりすぎたみたいですが。あなたは誰ですか？ 소녀는 키아나와 브로냐가 한 발짝 뒤로 물러나는 걸 눈치챘다. どうしてみんなそう聞くんでしょうね。私はあなたたちの委員長ですよ。同じ姿じゃありませんか。くっそ。どいつもこいつも。確かにあんたは委員長そっくりだけど、委員長はこんなことしない。そんなの。結局は慣れの問題だよ。ほら、彼女たちはあなたの方がいいみたいですし、あなたから説明してあげてください。余計なことは言わないように。 무도진 등장. 마음속의 기가반장. 환각이 키아나. 사라진다. ブローニャさん、元気でしたか。委員長。 갑자기 보이지 않는 힘이 그녀를 꽁꽁 묶어버렸다. 말도 제대로 할 수 없는 것 같다. 余計なことは言わないようにと言ったでしょ。公平に競うんですから、不正は許しませんよ。ほら、私たちの正体を教えてあげればいいんです。私は、キアナと共にいたあの都政の羽で、彼女は、オットーに殺された不可です。微妙に違う気がしますけど。まあいいでしょ。 소녀가 손가락을 튕기자 우도진이 사라졌다. 委員長に何をしたの？まったく。何ですか？少し休んでもらっただけですよ。ブローニャは、あなたを信じません。なぜです？あなたの企みには何か裏があると、
ブローニャはそう思います。どうして偽りの退去山を作ったんですか？どうしてブローニャたちに委員長の思い出を見せたんですか？それに、どうしてあのお姉さんの姿でブローニャたちを騙したのです。こんな遠回しなことせず、堂々と姿を現すこともできたはずです。一つ、退去山は偽りではありません。あなたたちの意識に合わせて少し修正を加えただけです。私の考えたシナリオも多少入っていますが、正真正銘本物の退去山です。二つ、あなたたちに私のことを理解してほしかったからです。昔の私は無口で他人に多くを語りませんでした。その結果、多くの過ちを犯しました。だから私は反省し、正直でいようと思ったのです。 너무 빙의를 세게 했는데? 율자 인격 거의 없어진 것 같아. 過去の失敗、過ち、固執、全部あなたたちに見せるようにしました。そうすれば、公正な審判を下してくれると思ったからです。審判。そして三つ目。わかりませんか？演出のためですよ。私自ら案内していたら、せっかくの物語もオチが分かってしまうでしょ？ちょうど私の頭の中に封印された人がいました。原因は覚えていませんが、彼女は完全な記憶と人格がありました。あなたは間違ってます。 우도진이 머릿속에서 나지막이 말했지만 소녀는 개의치 않았다. だから使いました。できるだけ彼女に自由を与えました。これが演出です。あなたたちも見抜けなかったでしょ？でも、なんで？ブローニャたちをこのように貶めた目的は一体何ですか？貶める？ 소녀가 낙담했다. いつ貶めましたか？あなたたちは傷つきましたか？危険な目に遭いましたか？すべては私の手のひらの上であり、問題が起こる可能性なんてみじんもありませんでした。なのに、あなたたちは敵意を私に向けるんですね。ん？惑わされないでください、キアナ。彼女はブローニャたちと一緒です。それに私たちは委員長を取り返さないと。え？私と戦うつもりです。いいでしょう。 아무리 후카처럼 행동하려고 拳 해도 で話し合いましょう。 결국 율자란 건가? 軽く手ほどきしてあげます。おとなしく位置につきました。へえ、 엄청. 不完全な律者なんだ。 아, なるほど。 아! 아니 반작 개쎄. 잠깐만. ベルトがコアをあなたに渡したんですね。 별걸 다 알고 있어. 아, 잠깐만. 야, 이거 지겠는데? 야, 잠깐만. 이거 지겠다, 지겠다. 오, 半人前の律者が手を組んだところで、結果はこんなものです。まあ、あなたたちが弱いのではなく、私が強すぎる。隙が全くない。 아니, 애가 후카와 하다가 힘까지 후카화 돼버렸어. 都政の羽の力すら使ってないのに、このざまですか？ 야, キアナ、ブローニャさん、これが私の実力です。 오, 야야야. どうすれば。 반장! 반장 몸 좀 차지해봐. 나 죽어! 반장 나 죽어! 나 진짜 죽어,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  진짜 죽어. 静かに。私です。 후카의 목소리가 두 사람 머릿속에 울려 퍼졌다.
彼女はこの状況を喜ぶあまり、まだ私には気づいていません。キアナ、ブローニャさん、よくき、やっぱりそうだったんだ。あの力の源。もう終わりですか？それが賢明です。あなたたちとは話がしたかっただけですし。彼女の体は私のものです。私の記憶に律者人格が混じったせいで、彼女は自分のことを私だと思い込んでいます。何をしてるんです？キアナ、委員長と対策を練ってください。ブローニャが時間。와! 20m? 얼마나? 重装ウサギ。ライドオン。 중장 토끼! 풀악셀! まだやるんですか？それでキアナはおしまい？ 교통사고! キアナの方が賢かったみたいですね。いいでしょう。票が割れるのは嫌ですし、審判に。 야 이거 브로냐도 죽겠는데? せいぜいそのバイクで満足いくまで叩く。 아니 선임 몸에 율자 들어가서 그런 거 너무 센데? 뭐야? 영역 전개했어? 근데? 액트 1 나 응? 아 영상 보고 가는 거라고? 요거는 EX고 大丈夫、私がいるから。私が先陣、チャンスをあげる。防げないよ。左上、右下、防げる。やっ、ふっ、えい、ふっ、せい、やっ、スタート。疾風の그렇다 到達。この集中一撃。守ることこそ私の誇り。 발키리 블라스 아 얘? 오 레벨 5 됐어. 붕괴에 있어 이건 가장 이상적인 율자였다. 그러나 오토가 무심한 실수로 후카이 몸에 붕괴를 깃들게 한 것처럼 사물의 발전은 언제나 기회와 인연이 절묘하게 들어맞아 조금씩 변화가 일어난다. 새로 태어난 붕괴의식이 후카이 머릿속에서 깨어났다. 지금이 그는 아주 단순하다. 붕괴는 그에게 가장 기본적인 인격을 부여했고 이는 육체의 기억과 섞여 유일무이한 율자의식을 탄생시켰다. 모든 율자의 탄생이 그러하듯 붕괴는 언제나 우위를 점했다. 하지만 이번엔 육체의 원래 주인을 과소평가했다. 수천 수만 년의 기억이 되살아나 깊은 바다와도 같은 기억이 율자의 인격을 집어삼켰다. 후카의 과거는 마치 파도처럼 거셌고 도저히 막을 수 없을 것처럼 쉴 수 없이 몰아쳤다. 그러니까 한 사람의 인생까지면은 율자가 집어삼킬 만한데 후카가 5만 년 살아버렸잖아. 율자가 먹혔나봐 그 5만 년 앞에. 그렇게 아무런 외력이 개입하지 않은 상황에서 새로 태어난 율자의 인격은 붕괴를 다음으로 중요한 위치에 놓았다. 끝없는 윤회 속에서 이런 상황은 처음이다. 후카가 5만 년을 살아버린 게 너무 치트키로 작용했나봐. 율자가 먹혀버렸어. よく聞いて、キアナ。ブローネさんでもそう多くの時間は稼げない。もし相手が戦いに飽きたら、すぐに私の存在に気づくはず。彼女は私の全盛期だった頃の力だけでなく、律者の力も持っている。力だけで勝てるような相手じゃない。この状況を打破するには、何か作戦が必要だ。どうすればいいの？彼女を疑えばいい。疑う？彼女は自分が何者であるか疑っている。そして自分こそが本物のフカであると信じ、
不可であろうとしている。それが彼女の行動理念。けど実際は生まれたばかりの子供なの。彼女には善意と理性があり、まだ崩壊に全てを飲み込まれてはいない。自分が本物ではないと理解したとき、彼女は自分の正体を理解する。そして彼女は動揺し、律者の力をうまく扱えなくなるはず。その一瞬の隙こそが私たちに残された唯一のチャンスだ。でも彼女を壊すことが目的じゃない。気をつけてキアナ。彼女を崩壊の深淵へと落としてはいけない。아예 붕괴가 돼버리면은 그건 그거대로 율자임 쓰니까 문제인 거고 혼란스러운 정도에서 그쳐야 되는구나. 한편 리치의 율자는 장점인 기동력을 활용해 적과의 근접전을 피하고 있었다. 하지만 비처럼 쏟아지는 레이저도 소녀에겐 그저 귀찮은 골칫거리일 뿐 어떠한 위협도 되지 않았다. 야 잠깐. 바이크를 타야지. 바이크를 타야 도망을 가지. 잠깐. 야, 한 대 맞기 시작하니까 안 벗어나지는데? 배드 엔딩이야? あとは任せました。任せました？ 하지만 소녀는 그 말을 놓치지 않았다. おかしい。ブローニャさんは 그리고 소녀는 한순간에 해답을 찾아냈다. 頑固者め。そう邪険にしないでください。へえ、いたんですね。もちろんです。うっかりあなたのことを忘れていました。まさか逃げてたんですか？逃げていませんよね。私の考えすぎですよね。 그는 고개를 끄덕였다. ずっとここにいたじゃないですか。ならいいです。 그녀는 환상을 없앴다. 어우. ありがとう、キアナ。私のこと信じ、気を失ってる。油断したからさ。第一律者の力はそう簡単に制御できるものじゃない。あの男たちがどうなったか知ってるでしょ？あなたがいれば十分なんだから。簡単な話なんだ。私と彼女、お互いの意見が衝突し、どっちが本物の負荷だと思う？ 눈 뜨고 있는데? 本物の委員長は律者に抑え込まれてる。あれは委員長の体を乗っ取った律者。まだ崩壊に操られてない。委員長を助けるに。直感で判断してみて。この強くて勇敢で理性のある負荷が本物？私は、 그러니까 여기서 이 후카가 그러니까 이 율자 녀석이 완전히 후카가 돼서도 안 되고 그렇다고 완전 율자가 돼서도 안 돼. 그걸 생각하면은 누굴 선택해야 되지? 얘 왜 이거를 나한테 넘기는 거야? 보통 게임이 자동으로 해주지 않아요? 잠깐만. 자. 일단 진짜 후카는 그럼 이쪽이야. 얘 율자라고 나왔어. 여기는 얘는 그냥 후카의 의식이 있는 거고 사실 육체랑 기억은 이쪽이 맞단 말이지. 근데 여기 율자가 섞여버렸어. 그럼 뭐지? 누굴 선택해야 되지? 누굴 선택해야 율자가 그냥 잠만 들고 후카가 원래 몸으로 돌아가서 육체를 차지할 수 있지? 쉽지 않네. 일단은 진짜 반장을 선택을 해볼까? 그게 맞나? 얍. どうして彼女を選ぶの？不公平だと思う。世の中公平なことばかりじゃない。
で、あなたは何が不公平だというの？どちらが本物か判断してほしいって言われたけど、あんたのことは何も知らない。委員長の過去をたくさん見せて、自分は生まれ変わったって言ってたけど、あんたのことを知ったわけじゃない。私が知ったのは、あんたが大巨山で罠を仕掛けて、私とブローニャちゃんを貶めたことだけ。そんな状況で、公平な判断を下せるわけない。 어리둥절한 소녀는 후크와 키아나를 번갈아 쳐다본다. 確かに言う通りだ。彼女を選ぶものだと思ってた。先入観というものは何よりも厄介だし。けど、キアナの言う通り、これは私が悪い。先に自己紹介すべきだった。少なくとも、私とあの頑固者の違いを知ってもらわないと。 어? 아, 일단 어디를 골라도 상관없었나? 아니면은 율자 선택하면은 배드엔딩인가? 뭐였지? 왜 이런 어려운 짓 시키는 거야? 안 되겠다. 반대쪽도 해봐야겠어. 못 참겠다. よく聞いて、キアナ。 잠깐만. 반대쪽도 한번 해봐. 그냥 맞으면 되는 건가, 이거? 이길 수 있나, 이거? 반대쪽도 한번 선택해봐. 너무 궁금해서 못 참겠어. 아! 아, 이거 어차피 맞으면 지는구나, 이거. 아, 너무 아파요. 스킵이 안 되는 부분이 조금 있긴 하지만 지금 궁금한 거 못 참겠어. 반대쪽 도로 어떻게 되지? 任せました。任せました？ 빨리. 여기서 あり 이제 がとう、キアナ。私のこと信じ、 이 8번째 율자라고 얘가 벌써? 気を失ってる。油断したからさ。第一律者の力はそう簡単に制御できるものじゃない。あの男たちがどうなったか知ってるでしょ？ほら、あなたがいれば十分なんだから。 여기서 簡 이제 単な話なんだ。私と彼女、お互いの意見が衝突し、どっちが本物の負荷だと思う？ 얘를 선택하면 あ 어떻게 れ 되지? は、委員長の体を乗っ取った律者。まだ崩壊に操られてない。委員長を助けるに、 애매하게 반장의 키가 좀 더 크네? 本物の委員長は、律者に抑え込まれてる。直感で判断してみて。この強くて勇敢で理性のある負荷が本物？私は、 이쪽! やっぱりそうでしょ？不公平だと思う。世の中公平なことばかりじゃな 아, い。 뭐 바뀌긴 했네. どちらが本物か判断してほしいって言われたけど、あんたのことは何も知らない。委員長の過去をたくさん見せて、自分は生まれ変わったって言ってたけど、あんたのことを知ったわけじゃない。私が知ったのは、あんたが大巨山で罠を仕掛けて、私とブローニャちゃんを貶めたことだけ。そんな状況で、彼女をキアナの少ない。 선택지가 중요한 게 아니었구나. 오케이. 자, 붕괴의식은 위기를 느꼈다. 아니, 사실 위기는 이미 시작되었다. 현재 세대의 사람들은 인성의 가치와 감정의 무게를 중요시하기 시작했다. 이전 세대의 절대 이성주의에서 간과한 요소가 예상 밖의 효과를 낳은 것이다. 제1율자의 배반, 제2율자의 각성, 제3율자의 가출? 이런 일은 더 이상 일어나선 안 됐다. 인류의 발악에 대항할 무언가를 해야 했다. 起きてください。寝すぎですよ。 새로 태어난 율자의 혼돈된 무의식 속 한 목소리가 조용히 속삭였다. あなたは？私はあなたの井戸です。最も原始的でありのままのあなたです。초자 이드
그 목소린 말했다. ちゃんと思い出して、あなたは。 당신은 쟤가 그러면은 율자한테 율자지 타지 말라고 훅하라고 세뇌한 거야? 저 자아가? 환상이 또다시 펼쳐졌다. ここって。 누워있는 애, 테슬라구나. そう。ここはあなたが律者として目覚めた場所。過去の私との違いを見せるには、あなたに体験してもらうのが一番いいからね。そうでしょ？ほら、過去の私はオットーに惑わされ、彼の代わりに悪いことをたくさんしてきた。理由は、助けてくれた恩と、火種計画への執着心。 불시계획? でもよくよく考えたら、火種計画って本当にそんな大事なものだった？いや、そんなことはない。人類を自由に成長させることが必ずしも悪い結果につながるとは限らない。困難があればそれを克服する。人類はそうやって成長してきた。そうでしょ？火種計画は所詮、メイ博士の傲慢助けてくれた恩に関しては、別に彼の助けがなくとも対処ができた。何か言いたいことがあったら言ってくれていいですよ。ちょうどキアナもここにいますし、補足したければご自由にどうぞ。過去の話はもうやめましょう。でも、あなたは過去に生きてる人なんでしょ？ 소녀는 환상 속 자신을 가리켰다. 過去の私は未来、希望、勝利のために他人の計画を執行してきました。理由も結果も問わずにね。この道を歩けと言われたらそれに従い、考えることをメイ博士やオットーに丸投げした。でも、思考を放棄するということがどういう意味だかわかります？それは責任から逃げてるんです。ですが、私は逃げません。今回の復活をきっかけに、私はいろいろと考えました。今の私は、あの男の言いなりになったりしません。リタ、彼女は天命の忠実な。 갑자기 今 저런 も 걸로 その 까는 正 거야? 体がわからない。彼女には本当に自分の心が。 응? 뭐 갑자기 位置につきました。 싸우러 갔어. 뭐지 얘? 왜 이래 다혈질이야? 敵に優しくすることは自分の首を絞めること。昔の私。 뭔가 어딘가 익숙한 대사인데? 적에게 자비를 베푸는 건 자신에게 잔혹한 일이다. 서드에서 먼저 나온 스타레일에서 따갔던 그 대사다. 스타레일에서도 한번 따가서 써진 적이 있었죠. 아, 캐론이었나? どう？互いの差は一目瞭然でしょ？でも、委員長は私たちを守るために。それは変わり身が早いだけのこと。私は違う。私は常に周りのことを考えて、それに過去の私には悪い癖がある。何をするにしても、私は最後まで貫く。決して自分。本当に？当然。人は自分の選択に責任を持つ。私はじゃああの時、あんたが何があったかは知ってるんでしょ？第二律者の意識が私を打ち破った。あの時の私は世界にとって最大の脅威だった。あんただったらどう対応したの？ 소녀는 말문이 막혔다. これ以上ない返しだ、ギアナ。この人の性格なら多分。ええ。
私なら、迷わずあなたを殺すでしょう。もちろん、あの時の私は今よりもずっと弱かった。아, 반장은 절대로 학생을 상처 입히잖아 이런 경계인가? 얘는데 또 상상을 초월하는 責めないでほしい。 무언가가 나올 것 같은데? 말을 근데 너무 심하게 한다. 근데 쟤 왜 이렇게 안 맞니? 人類が律者の力を制御できるようになるとは思わないの？ 아, 律者 보고 있구나. 얘들아 안녕. 야 도와줘. 저 뭐야? 궁이야? 아! 아! 아, 아파요. 어우. 공간의 일자라 그런가. 자꾸 순간이 좀, 나. 쟤는 뭐야? 됐다. 愛で律者に勝つ。オットーもそう言っていた。けど私は信じない。いや、信じないんじゃなくて、 소녀는 입술을 깨물었다. わからない。わからないんだ。とにかく、私ならその場で全力で律者を倒すことを選ぶはず。危ない橋は渡れない。渡りたくない。 우도진에 깃든 후카는 아무 말도 하지 않았지만 키아나는 그녀에게 칭찬을 들은 것만 같았다. 키아나는 율자를 성공시키는데 성공한 것이다. わかった。それで私を倒した後、あんたはどうするの？倒した後、 소녀는 생각에 잠겼고 무의식적으로 잔혹한 미소가 입가에 번졌다. その後、オットーという過ちの根源を消す。 그녀는 사리를 감추지 않고 천명주교를 쳐다봤다. 大したことはない。彼は所詮メイ博士の道具に過ぎない。メイ博士の足元にも及ばない。そんな奴が世界を手玉に取り、何年も私を欺いてきた。彼なんて別に大したことないんだ。 소녀는 벌레 쫓아내듯 손을 휘저었다. 하지만 오토의 환상은 그녀의 생각대로 사라지지 않았다. 환상의 손에 들린 금빛 깃털이 따스한 빛을 내뿜고 있었다. そうか、そうだった。彼は都政の羽の模造品を作り出せるんだった。黒板証明。くそ。 허공만장. 私が作った元凶なのに、リアルを追求するあまり、奴にしてやられるなんて。おっと、のくせに。 소녀는 투덜거렸다. 이를 꽉 물고는 분노인지 슬픔인지 모를 표정을 지었다. 委員長がやったの？残された力は微々たるものだから、私にできるのはこれくらい。 오토의 모습은 사라졌지만 율자는 원망이 담긴 혼잣말을 여전히 중얼거리고 있다. 누구? 다이丈夫私がいるから私がやっふっふっせいはっやっはっふっやっはっはっ
っはっやっはっやっはっ疾風のごと뿅. くこの程度펀치. そろそろ防げないよ。 뭐야, 밀려났어. やっ左上右下防げるはっやっはっせやっやよ当たれ集中一撃 괜히 꺼냈다. また私の 얘는, 아! 了解 잠깐만. 쟤네들 레벨 낮은 걸 까먹고 있었어. 大丈夫私がいるからえいふっやっふっふっふっせいやっはっふっふっやっやっやっふっはっせいはっやっはっやよ当たれレンジン撃破 꽝. 逃げるなその身を刻む左上右下防げるふっせいやふっ 꽝. ふっ 꽝. そろそろ防げないよ体勢を崩す火や龍神倒れろはっやっ 쿄. 守ることこそ私の誇り 차걸? 다음. 키아나가 율자의 마음을 흔들고 있다. キアナ、うまくいってる。 우도진의 깃든 후카가 마음속으로 생각했다. 지금 그녀의 힘은 너무 약하다. 비록 사소한 것일지라도 그녀 자신의 존재를 마모시킬 수 있다. 지금 이 그녀는 갓 태어난 아기처럼 율자에 의지하고 있었다. 그녀가 힘을 나눈 덕분에 온갖 풍파를 겪은 깃털이 온전할 수 있었다. 그러나 그런 하찮은 깃털이 그녀를 쓰러뜨릴 방법을 찾고 있다는 걸 율자는 미처 알지 못했다. 그럴 리가 없지 않은가. 그녀가 죽는다면 우도진도 함께 사라질 게 분명하다. 율자는 이러한 가능성을 믿지 않았다. 애초에 그런 가능성은 고려하지도 않을 것이다. 이것이 바로 그녀와 진짜 후카의 차이였다. これでもう最後でしょうね。 죽음을 각오한 후카가 마지막으로 느낀 건 약간의 아쉬움이었다. みんな準備できたよ。どうキアナ、これでいいでしょ。 소녀가 큰 소리로 키아나에게 묻는다. 말투엔 초조한 기색이 역력했다. あんたの強さはもう十分理解したよ。何か含みがある言い方みたいだけど。うん。だって、それは敵として、戦士としてのあんただから。研究室で、私は委員長と一緒に過ごした。委員長の優しいところをたくさん知ってる。あの時、委員長は体を失って、力もあまり残されていなかったけど、それでも私を助けようと手を貸してくれた。もしあんただったら、どうしてた？もちろん私もできるだけあなたを助けるよ。 소녀는 깊이 생각하지 않고 그렇게 말했다. でも、体のない自分を想像するのは難しい。今の私はこんなにも強い。そんなことはもう二度と起こらないから安心していいよ。その光景を再現しましょうか。また出てきましたか。無視して話を進めてたのにいきなり話に入ってくるなんて。まあいいでしょう。力を貸してあげますから再現してみてください。 여기가 유루문관도 쪽이었네. ここは上条製薬。ヨルムンガンドの隠れ蓑である医療機関です。 맞네, 유루문관도. 私とキアナはとある情報を手に入れるため、ここに潜入しようとしました。はっ、
潜入ですか？大得意ですよ。都政の羽の力を使えば誰にも気づかれず自由に行動できますからね。さあ、キアナ、やってみよう。응? No. 지나갈 수 있나? 지나갈 수 있네? 오. 저 정문으로 들어가는 거였나, 원래? 쟤 왜 저래, 쟤 왜 저래, 쟤 왜 저래. 지금 미친. 뭐야, 왜 들켜? 잡았는데? なんだこいつ、人間じゃない。力が効かない。あんたのせいで気づかれた。大したことない。全部倒せばいい。潜入とはつまり誰にも知られないこと。こんなの、大したことない。ヨルムンガンドの雑魚と戦うのは別に初めてじゃない。ジャッカルとかいうやつもここにいたんでしょ？彼女を出してみたら？彼女、全然相手にならない。 포카가 세긴 개세긴 한데 저 당시 상황 기준이면은 몸이 없어서 이거 못하지 않나? 準備できたよ。あの時の委員長はかなり力が弱ってた。ごめん。そうしたかったのは山々だったけど、弱いふりをするのは苦手で。弱者の気持ちがあんたには理解できないの？そういうわけじゃなく、そもそも私は弱者になることを望んでない。そういったところがあんたと彼女の一番の違いかもね。うん、そうだろうね。過去の私は強い力を持っているにもかかわらず弱者だった。でも今の私は違う。邪魔者が誰であろうとも、私はそいつを排除する。欲しいものは必ず手に入れるし、思い通りにことが進まなければ、私の思い通りに変えてみせる。力を持ってるから使うの？私の知ってる委員長は、フカは弱者の気持ちを理解できる強者だった。だから私は彼女じゃないと言ったでしょ。私と彼女、どちらがより優れているのか考えてほしい。あんたはフカじゃないって、そう言いたいの？私は不可だ。でも、私は変わった。どうしてあなたたちは過去にすがる？私の何がいけない？彼女が何かを成した？何もできてない。何をしても失敗ばかりだった。私なら成功する。それが何だろうとも。オットーを殺せる。ケビンにも勝てる。どうして新しい私を受け入れてくれないの？それは、確かにあんたは委員長よりも優秀で、強くて、敵にだって勝てる。過去の委員長よりも、すごいかもしれない。そうでしょ？けど、それは私たちの委員長じゃない。相手を間違えてるよ。あんたの目の前にいる私たちは、あんたが軽蔑するあの負荷と日々を共にしてきた。私たちは友達だったんだから。 그 얘보다 약해도 그때 그 후카가 아니면 의미가 없다는 거네. 彼女がどんな人だろうと関係ない。どんな人になろうとも関係ない。私たちが好きなのは、あの負荷。あの負荷だけ。私たちの委員長だけなの。あんたが彼女の存在に変わることなんてないよ。それが答え。あなたの答えってわけ？あなたは、彼女がいいの？彼女を選ぶの？
私は不可じゃないって。彼女こそが不可だと。それがあなたの答え。 소녀의 몸은 가늘게 떨리고 있다. 그리고 소녀는 힘차게 고개를 들었다. 눈살을 찌푸리고 악문 입술에는 피가 배어나오고 있다. 키아나는 그녀의 눈동자에서 망설임을 느꼈다. 이 순간 율자는 하나 더 어린아이로만 보였다. 엥? 냅다 바보하고 끝났어. 누구지? 냅다 바카하고 끝나버렸는데? 분노는 말할 것도 없이 불길처럼 차오르고 있었다. 그러나 폭발하기 직전 분노는 급격히 식어버렸다. 그리고 소녀는 눈을 부릅뜨고 노려보았다. 最初から決まってたんでしょ？私のことを真剣に考えず、初めから眼中になかった。彼女だって、ずっとあなたを助けてた。あなたたちは。 소녀는 눈을 감았다. 주먹을 불끈 쥐었지만 떨림이 멈추지 않았다. 真剣に考えてたのは私だけ。こんなの不公平だ。いいでしょう。あなたが望む負荷を返してあげる。 그녀는 가만히 서서 깃털 하나를 하늘로 띄웠고 깃털은 화살처럼 날아와 키아나 앞에 떨어졌다. 彼女がいいんでしょ？どいつもこいつも彼女がいいって言うなら、お望み通り返してやるよ。委員長。 키아나는 웅크리고 앉아 깃털을 조심히 들어올렸다. 날개는 무게를 느끼지 못할 정도로 가벼웠다. 그리고 익숙한 감각이 손바닥으로부터 전해져 왔다. 溶けた。キアナ、律者の束縛が消えた。ええ。けどあなたももうすぐ死にますけどね。力を分け与えはしない。私の他にあなたを助けられる者はいない。死ねばいいんです。そう、死ね。みんな死んでしまえ。 키아나는 태어 검기로 붕괴 에너지를 깃털에 불어넣으려 했지만 에너지는 깃털의 주위만 공허할 뿐이었다. 私のために力を使わないでキアナ。それはもっと大きな脅威のために残しておくべきものなんだから。そう、無駄なことなんてしなくていい。都政の羽はそうやわじゃないんだから。もう一つ方法があるよ。 응? 키아나가 나지막한 목소리로 중얼거렸다. 方法はもう一つある。委員長の体を取り返せばいい。キアナ、いけない。あまりにも危険だ。 키아나는 몸을 일으켜 아공의 창을 소환했다. そうかもね。でももう誰かが私から離れるのは嫌なの。愚か者が、どういうつもり？ドラマの主人公にでもなったつもり？ヘドが出る。あの頑固者はあなたに諦めるように言ったんでしょ？キアナ、彼女を助けたい？私に勝つことすらできないのに。勝ったとしても彼女は助からないのに。この体は私のものだ。彼女の力で私の体を乗っ取るって？ありえない。私の体がなければ彼女の力は回復しないんだよ。わかる？勝ち目なんてないの。死ぬしかないんだって。死ぬしかない。 키아나는 일어서서 아공의 창을 소환했다. 愚か者。 율자가 고개를 떨궜다. いいでしょう。そんなに戦いたいなら。最後まで付き合ってあげる。 목소리와 함께 세상이 일그러지기 시작하여 거대한 소용돌이가 되어갔다. 하나하나의 빗줄기가 율자를 향해 날아갔다. キアナ。そしてあなたも。そうまでして。友達には優しいけど、敵に対しては手加減しないんだ。これが完全なる正義。完全なる負荷。完全なる私だ。 어우.
얘 100% 율자가 된 건가 이러면?復活してから今まで敗北を味わったことがない。 오, キアヌ、あなたの強さはオット、ケビン、デュランダルと比べてどうなの？自分の力を思い知れバカ者。와중에 윙크는 왜 한 거야? 안 맞아요, 공격이. 너무한다. 아야, 왜 나 맞아? 좀 맞아줘봐. 잠깐만. 야, 두두다다다다당. 의식의 율자. 너 뭘 써? 왜 8율자니, 너네는? 잠깐만. 조심해. 아, 잠깐만. 아, 이거 기절했다. 총 쏴도 안 맞아, 애가. 반장 정신을 차린 거구나. 정신 차린 반장 옆에 있었어. 율자 된 게 정신 차린 거였어, 생각해보니까. 뭐, 어딨지? 얘 가짜야, 이거? 실체를 찾아 파괴하자. 맞췄는데? 오케이, 맞췄누. 얍! 뭐야, 쟤창 율자 아닌데 후카 같은데, 저거. 저기요. 무신 뭐야, 이거. 아, 잠깐만. 나 총 쓰고 있어. 총 쓰고 있다고. 창 아니야. 내려놔봐, 그거. 아이, 진짜. 아, 아. 나 죽는다. 짜, 꽝. 난이도 상승? 왜? 어떻게 피하는데? 응? 실체? 이거 아닌데? 아니, 실체 어떻게 알아보는데? 잠깐만. 뭐가 다른? 아! 아니, 보고 있는데! 아, 잠깐만! 잠깐만. 어우, 씨. 개이불고 날아와요. 오! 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 공! 그래? 미안! 미안해. 미안, 녀석, 미안. 미안하다고. 또 분신 찾기야? 잠깐만. 어디 보자. 자, 이렇게 해서 쫙 갔을 때, 뭐가 진짜지? 어떻게 알아보지? 얘인가? 아닌데? 아니, 진짜 어떻게 알아보지? 알아볼 수 있는 방법이 있나, 따로? 쟤인가? 쟤도 아닌데? 뭐지? 또 어떻게 알아보는데! 아. 후! 어우. 오. 멀리까지 도망쳐왔네? 왜 아티레라. 따봉. 来なさ 아니네. い。
여기서요? 어! 本物のケーキを見せてあげる。 이상한 거 날아와요. これでも食ら 깡. 아, 잠깐만. 깡. 이거 이렇게 해야 돼? 깡. え。来なさい。 이거는 요걸로 피하고, 요걸로 피하고, 요걸로 피하고, 슈르륵, 슈르륵, 깡. 잠깐만. 矢を食ら 깡깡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  슝. 깡깡깡깡깡깡깡 슝. 깡깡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 깡 슝슝. 깡깡깡깡깡깡 잠깐만. 야 반장이라며 반장을 키하다 이렇게 안 패. え。矢を食ら 아 계속 유지할 수 있다고? 와 저게 뭐야? 와이 너무 매서운데? え。矢を食ら 어? 그럼 또 꾹 누르고 있으면 안 되네 이건? くそ。 이거 쇠사슬을 끊을 생각을 안 하는 거야? 아 저렇게 달리는 거구나. 어? 왜? 내가 피해야 되는 거야? 뭐지? 아 L. 아 잠깐만 아니 잘 안 보여 저거. 갑자기 키보드보다 된 거야 그리고 L. 응? 뭐 어떻게 L을 누르는 게 아니야? 뭐 어떻게 하는 건데? 에? 잠깐만 아니 이거 뭐 어? 아니 L 뭐 D 아 이거 처음부터 키보드 조작 그거라고 말을 해줘야 내가 알지. 어? 아 연타 야 이거 어떻게 해 이거? 되는 거야? 오토마우스 켜야 되나? 아 원래 지는 거야? 저거 오토마우스 키고 이기면 어떻게 되지? 원래 지는 게 맞는 것 같은데 궁금하네. 아니요 리듬 게임 하는 사람이 저일 것 같기도 한데. 잠깐만 이거 대사가 그러면은 됐다. 미친 웨폰 마스터. 반장 살살해 살살. 야. 자. 考えてみて。この戦いに何の意味がある？その結果に何の意味をもたらす？ 아! 야! 뭐 무도 쏟아진다 막. この世界に必要なのは私の力で私の方だ。 아. 꽝. 잠깐만. 진정해.
ショータイムの始まりだ。勝敗に意味はない。 아, あなたが負けるのは当然のことなの。あなたが私に与えたダメージは瞬く間に回復する。けど、あなたはどう？傷が増える一方でしょ？忠告するよ、キアナ。全文明のそうだね。でもここは現実じゃない。 아공의 참, 아공의 참, 까매기 힘들어요. だ 야, 이거 쓰면, 私 아, に勝てる 기절. 隙があるとでも？寝言は寝てから言いなさい。 오, 잠깐만. 委員長は 깡깡깡깡깡깡깡. それは私が手 이걸로 加減したから 리셋하고. だ。 오, 야. 아. 깡깡깡. 아, 뭐야, 못 튕겨 되잖아, 이거는. 아. 지금 아공탕 쓰면 기절하는데? 야, 잠깐만요. 아. 야이씨. 야, 이 미친. 私を 아우. 잠깐. 야, 이거. 아우, 씨. 자. 저거 다 튕겨내고 나면 되나? 깡. 쾅. 어후, 됐다. 어? 나 그래도 키아나가 훈련을 받은 만큼 잘 싸우네. 음. 大丈夫、私がいるから。そろそろ、やっ、その身を刻む。やっ、せい、左上、右下、防げる。やっ、せい、やっ、꽝. 集中。 이치게키. バルキリーだから当然の勝利だよ。大丈夫、私がいるから。私がせ、やっ、それ、せい、꽝. せい、やっ、体勢を崩す。やっ、左上、右下、防げる。せい、やっ、 하나, 둘, 셋. 꽝. ヘリアのやり方で未来を切り開く。 그럼 이제 요거를 보면은 오! 그거다 애니메이션. 무야호 애니. 직전에서 멈추는데 훅한가? 맞네, 훅하네. 직전에 중간중간 막혀. 아, 깃털 보이네. 공률. ここまでだよ。くそ、嘘だ。ありえない。
あなたたちちゃんと言うことを聞きなさい。おう。クソクソクソ。あなたたちこのバカたわけが。どうして邪魔をする。どうしてあの役立たずを助ける。どうして。 저거 율자 힘이 아니면은 히포카 몸에 있던 힘이야. そもそもあなたたち 저걸 뭐? 아 후카권 敗者 같다. のくせに。 자세 보니까 후카권 같은데? これは委員長の 맞네. キアナ 너도 배웠잖아. 教えたことを思い出すの。 오. 神なるもの変化の極みなり万物に妙にして天 오! を持って話話すべからすべからざる者なりざる者なり。退去研究神雲 검기가 아닌데? あやつに負けてたまるか。委員長敗者なんかじゃない。ありがとうキアナ。律者は私に任せなさい。元凶はもうすぐ解除される。もう帰って。今回はおそらくさようなら。待って委員長、他にも方法が。そうかもしれない。しかしこれが私の使命。 에? 아니 벌써 이 생각이 너무 빠르지 않아? 너대 찾으려고 우리가 이 고생을 했는데.もういい。またなの。犠牲の上での勝利だなんて私は嫌だ。 그치? 委員長返して。 그치 키아나 그렇지. 찾으러 가야지. 어, セイエイ先僕は嘘をついてない。私はたくさんの裏切りと嘘を味わいました。委員長 루비야. 私は嘘をつかないよ。律説はここまでのようです。信じてくれた人も私のせいでいなくなりました。私は強いからそんなの心配ないよ。どれだけ努力しても歳月の流れにはかないません。結局私は一人ぼっちです。一人ぼっちにさせないから。どうしてここに。封印が破壊されたら。うるさい。ならもう一度倒せばいい。私から逃げるなんて許さないから。 돌아가자 반장.
おかしい。なぜ私は負けたの？力も速度も、精神力も胆力も、私の方がずっと上なのに。私が律者だから。失敗するのも運命なの？気づいたんですね。当然。いくら自分を騙そうとも、力を全部使った時に、いや、もっと前から気づくべきでした。でも認めたくなかった。私は意識を操る律者。何かを否定するなんてたやすいことでしょ？たやすいはずだった。結局最後までなりたかった人は私じゃない。倒したい相手こそ私だった。私は周りを嘲笑ってきたのに。結局私が一番のピエロでした。この世界に公平なんてない。そうでしょう。律者に生まれたのはあなたのせいではありません。崩壊の意識はずっとあなたの心の中であなたを染めようとしていました。しかし、あなたが屈することは一度もありませんでした。 공생관계 같은 걸로 또 할 수 있으려나? 그건 힘든가? 私もそこにいたからわかるんです。あなたが邪悪の化身、崩壊の傀儡でないことを知っています。私はこの体を捨て、あなたはその中から生まれました。この体はあなたのものですが、今はまだ渡せません。ごめんなさい。私を必要とする者がまだいるんです。やるべきこともまだ残っています。あなたの精神はもうボロボロだってこと知ってるでしょ？もし私が死んだら、あなたも死にますよ。ええ、知っています。崩壊の意識がまだ私たちを見ていることも知ってますよね。今のあなたが体の主導権を握ったとしても、崩壊の侵食に抵抗できます？律者の力に耐えられます？全力で抗ってみせます。だから、力を貸してほしいんです。ありえない！力を貸してほしい？バカじゃないですか！貸すわけがない。死ねばいいんです。同じ体を共有する？考えるだけでも虫唾が走る。私は負けた。あなたこそが不可。私は誰でもない。もう二度と会うことはありません。さようなら。私はここを去ります。止めることなどできません。どこに行くんですか？あなたには関係ないでしょ。私がどこに行こうが私の自由です。私は意識の律者ですからね。二度と出会うことがないよう、せいぜい祈っておいた方がいいですよ。ありがとう。あなたのためじゃありません。何かしたいならすればいい。私とあなたはもう何の関係もない。じゃあね。体がなければ、崩壊の侵食はますます苛烈を極めますよ。全力で対抗します。たとえ負けたとしても、私に勝てる人がいると、私は知ってますか？それじゃあ。 반장은 이제 반장 본인인 거지? 근데 율자 쟤는 어떡하니? 본인의 자아가 율자가 아닌데
잠깐만요. 요거까지 볼만한가? 조금 긴데? 조금 아니라 말긴데? 생각보다 짧았어. 여기. 음. 얍. 일단 서드는 여기까지 하고 나서 다른 거를 뭘 할지를 한번 생각을 해볼까요? 여기서 끝내기엔 좀 아쉬운데. 그렇다고 스토리를 더 보기에는 1인 극장 저거는 좀 분량이 길단 말이죠? 그러면은 여기서 뭘 하면 좋을까? 잠시 할 일이 사라졌어.